밤새도록 시끄러운 남편의 엄청난 코골이. 안녕하세요. 오늘은 코골이에 대해 알아보겠습니다. 코골이는 수면 중 코에서 발생하는 소리로 수면의 질 저하, 졸음, 집중력 저하 등을 유발할 수 있습니다. 코골이의 원인은 다양한데 비염, 수면무호흡증, 비대증 등이 있습니다. 코골이를 예방하기 위해서는 건강한 생활습관 유지, 체중관리, 충분한 수면이 필요합니다. 과일, 차, 생강, 견과류와 같은 음식을 섭취하는 것이 좋습니다. 코골이를 악화시키는 술과 담배는 삼가합니다. 코골이로 인해 고민이라면 의사와 상담하여 적절한 치료 방법을 찾아보시기 바랍니다. 이상으로 코골이에 대한 간략한 1분 영상이었습니다. 댓글에 코골이 관련 제품 링크 남기고 갑니다. 도움이 되셨다면 영상 제작에 힘이 될 수 있도록 구독과 좋아요 부탁드립니다. 감사합니다.